ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ศรัทธาสาธุชนอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะมาปบมาปะกับป้อออกแม่ออกศรัทธานาบุญตังหลาย เป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ซึ่งวันนี้ก็เจ๊ามาอากาศก็จะสดชื่นแจ่มใสเย็นสบาย แล้วก็หลายตี้หลายตางตี้ได้ถูกตะวานี้พายุฝนก็เข้ามา โดนฝนโดนหยังกั๋นก็หลายอยู่ ต้องขอสุมาตังเฟซไลฟ์ วันนี้ใค่มีปัญหาซะหน่อย ไปกดใส่หยังก็อัปเดต อัปเดต มันก็เลยหมุนอยู่ว่น ว่น ว่น เดี๋ยวก่ำลังอู้ไปตวย แป๋งไปตวยเน่อ เปื้อปี้น้องญาติโยมศรัทธาตี้ฟังจากสถานีมรดกธรรม วันนี้ระบบมันอัปเดตจ๊าหน่อย ตะวานี้ตึงเจ๊าตึงค่ำ เมื่อเจ๊าก็ฝนตกไปนึ่งรอบ หมอกบ่าฮ้ายบ่ดี ก็พอดี ขวายมาก็ตกลงมาต๋อนค่ำ ต๋อนค่ำก็ตก คงจะหนักเป๋นบางตี้บางแห่ง บางตี้ก็หมอกปอจุ่มปอเย็น ตี้วัดวังสิงห์คำนี่ก็หมอกก๋างๆ จะว่าหนักก็บ่เชิง หมอกม่วนนี่เต๊อะ หมอกล้างขี้เปอะขี้ปุ่น ก็เมื่อเจ๊านี้ก็พระเณรก็ทำงานกั๋นหนัก ใบไม้ใบตอกขยะ ใบไม้หล่น ก็จ้วยกั๋นกวาด จ้วยกั๋นเผี้ยวไป ลุกเน่อ ใผยังบ่ลุกเตื้อ ก็ลุกกั๋นได้ ตื่นกั๋นได้แล้วเน่อ 6 โมงป๋ายแล้ว 6 โมง 10 กว่านาที ลองมาสำรวจความเสียหาย ตะวานี้ฝนตก ทราบข่าวว่าตางโซนตางเหนือก็ดี ตางเจียงฮาย หรือว่าสดมาตางโซนตางไชยปราการ หมู่นี้ลมก็ถ้าจะแฮง ต๋ามบ้านเฮาก็ แฮงมอกบ่ฮ้ายบ่ดี ก็ลุกมาสำรวจบ้านจอง อันไหนตี้ดีกวาดผิ้วก็กวาดผิ้วกั๋นไป แต่ว่าก็ไม่จะออกไปร่วมงานศพครูบาบวกก๊าง แล้วก็จะมาแวะตี้วัดสันป่าข่อย ฝนตก เลยบ่ได้ไปตะใดสักตี้ วันนี้เนาะ ก็ลวดแจ้งข่าวประชาสัมพันธ์หื้อญาติโยมศรัทธาตวย วันนี้ตี้วัดบวกก๊าง อำเภอสันก๋ำแปง ตี้วัดสันป่าข่อย เปิ้นก็จะมีงานพิธีพระราชทานเพลิงศพ ตึงสองวัด แต่พิธีเผาแต๊ๆ นั้นเปิ้นจะเผาเมื่อคืนเนาะ เผาเมื่อคืน เมื่อวันนั้นเวลาต๋อนบ่ายๆ บ่ายแก่ๆ ก็จะมีพิธีตางราชก๋าน เป๋นพิธีพระราชทานเพลิง แล้วก็วางดอกไม้จันทน์หรือว่าเผาหลอก ส่วนพิธีเผาจริงนั้นจะเป๋นภาคก๋างคืน ก็ใผจะไปร่วมพิธีก็เจริญปอนเจิญได้เนาะ วันนี้ก็ก่อนตี้เฮาจะอู้จะเอยกั๋นนั้น มาฟังกั๋นในพระธรรมเตสนาตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ยังอยู่ในเรื่องของแปดแล้งออกยอด แปดแล้งออกยอด ก็ค้างแหมประมาณสองผูกก็จะจบ ซึ่งอย่างตี้ตุ๊ลุงได้บอกไป มันบางเตื้อก็มันมีก๋านจัดหลายตี้ เพราะว่าบางตี้ก็ บางวันก็เป๋นคลื่นสีขาว เปิ้นลิงก์สัญญาณ บางวันก็สลับสับเปลี่ยนเรื่องราวกั๋น มันก็เลยหลาย บางวันหักขาดหายไป วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของแปดแล้งออกยอดจะเป๋นจาใด ฟังแล้วก็ถ้าฟังตางในเฟซ หรือว่าดูตางในเฟซเนาะ ก็ดูในเฟซก็ลองทดลองกดแชร์กดไลก์กั๋นไปตวย เพื่อตี้ญาติโยมศรัทธาจะได้ฟังกั๋น ในต๋อนนี้ตางเฟซอาจจะมีปัญหาสักหน่อย ขอบคุณตางท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ก็ได้อันลิงก์สัญญาณ เปิดสัญญาณออกไปตวย ของตุ๊ลุงก็ถ้าดูในเว็บนี่จะหันบ่ค่อยเรียบร้อยเต้าใดเตื้อ เพราะว่าก่ำลังฝึกใหม่อยู่เนาะ ก่ำลังฝึกใหม่ ก็เปื้อตี้จะหื้อศรัทธาเฮาได้อันดูได้ผ่อตวย เพราะนั้นก็ต้องขอสุมาอภัยกับทุกท่านตวยเนาะ เรื่องราวของแปดแล้งออกยอด ในต๋อนตี้แล้วได้ดำเนินมาเถิงต๋อนตี้โพธิสัตว์เจ้าตุกกะตะ หลังจากตี้ได้ฮับใจ๊เบื้องพยุคลบาท ถ้าภาษาราชาศัพท์นะ ของป้อพญาเจ้าเมือง จ๋นกระทั่งเปิ้นพระราชทานรางวัลหื้อได้อยู่สุขสำราญบานใจ๋ แต่เถิงแม้นว่าเปิ้นบ่พระราชทาน ตางตุกกะตะกับอโนจาก็สบายละ เพราะว่าไปปบไปปะขุมคำตี้ก๋างป่าก๋างหยังกั๋น และในต๋อนนี้ก็มาเถิงยังป้อพญา ก็กำมาเถิงมัจจุราชมาเติงมาตันเนาะ บ่ว่าจะเป๋นเจ้าฟ้าเจ้าแผ่นดิน สุดท้ายก็ต้องจาก สุดท้ายก็ต้องพลัดพรากจากไป ป้อพญาก็ถูกเปียธิโลกาเบียดเบียน สุดท้ายก็ล้มหายต๋ายไป ก็เลยทำหื้อบ้านเมืองขาดผู้ตี้จะมาปกครองบ้านปกครองเมือง ในสมัยก่อนปู๊น ย้อนหลังไปเมื่อปันปี๋ปู๊น ก๋านตี้จะสรรหาผู้ตี้จะมาเป๋นผู้นำปกครองบ้านปกครองเมือง เปิ้นจะใจ๊พิธีตั้งจิตอธิษฐาน โดยใจ๊ราชรถราชยาน แล้วก็มีข้าวตอกดอกไม้ยื่นโยงองค์ก๋านขอ ต่อสิ่งศักดิ์สิทธิ์ตังหลาย หื้อราชรถไปนำปาผู้มีบุญ อันนี้ก็เช่นเดียวกั๋น เมื่อป้อพญาเจ้าเมืองสวรรคตลง หมู่ข้าราชก๋าน เสนาอำมาตย์ ไพร่ฟ้า ประชาราษฎร์ก็มาปึกษาหารือกั๋น แล้วก็ยึดแผนแบบเก่าแบบเดิม โดยเอาราชรถพร้อมกับดอกไม้ธูปเตียนเครื่องทรงต่างๆ ใส่ในรถ ในราชรถ แล้วก็ได้ตั้งสัจจะอธิษฐานว่า หากแม้นใผผู้ใดตี้มีบุญบารมี ตี้จักได้มาเป๋นเจ้าบ้าน มาเป๋นป้อบ้าน หรือว่ามาเป๋นผู้สืบบัลลังก์แตนปกครองบ้านปกครองเมือง ก็ขอราชรถนี้ไปจอดไปนำปามาเน่อ จากนั้นก็เริ่มปล่อยไป เรื่องราวในต๋อนตี้แล้วก็มาเถิงตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อเน่อ ในเรื่องของแปดแล้งออกยอดในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา แปดแล้งออกยอดลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ตังสุตวา คนตังหลายมวลหมู่ฟังกำปู่ปโรหิตา ต่างก็มาโสมนัสสาจื้นสู่สาธุอยู่เนืองนาน แล้วเอาก๋านตกแต่งต๋ามปิ๊มแป้งปางหลัง ประดับยังราชรถแก้วงามเลิศแล้ว ใส่สีเครื่องเต๊ามีใส่ไว้ หอบรำไขว่จุประก๋าน มาเจียงคานผาเสริฐงามล้ำเลิศ ข่าวปอนเจ้ามาจรดดลาด แล้วโอกาสเตวดา ว่าเตวะสังฆาโย ข้าแด่เตวดาเหย มวลหมู่อันตั้งอยู่จุพิมานตุ๊กสถานแดนเขตดาวประเทศนานา เตวดายศใหญ่อันอยู่ไปเวียงใจ๋ เตวดาในอากาศอยู่ผาสาทหอคำ อยู่ดงดำเถื่อนทอง หรืออยู่ห้องโขงสวรรค์ จุ่งปากั๋นฟังข่าวอันข้ากล่าวจาไข แม้นจายใดบุญกว้างควรอยู่สร้างเป๋นพญา หื้อประจาไพร่ต๋ายหายหม่นไหม้หมองผาน อยู่สถานแห่งห้องโขงเขตต้องแดนใด อยู่ปายในปายนอกหรือข้างขอกตางใด ข้างขอกสีมา ขอเตวดามวลมากจ้วยจักลากนำไป ยังรถใจ๋ม้าแก้วหื้อรอดแล้วนำมา อย่าไกลกลากลอยกลาด ดังข้าน้อยวาดบอนวาน กำไขขานเสียงขาดก็ปล่อยรถราชไปปันก็มีหั้นแลนา ในกาละนั้นปุสรถเล่มผาเสริฐ หื้อบังเกิดมงคล เตวดานำกว่าบ่ได้จ๊าเร็วปาน ก็ผายผันลาพรากออกไปจากเวียงใจ๋ ประทักษิณไปลืมเล่าไขว้ตี้เก่าสามตี้ แล้วก็หนีไปนารีปนกว่าจอมหลัง กองก๋องดังคระครื้น ดั่งจักฟืนดินดาน ม้าเจียงก๋านตั๋วกล้า ลากรถกว่าเร็วไว ไต่ตางไปจะใจ๋ออก ตางใหญ่ไปขวาลัดต้งนา ป่าไม้เถิงฮอดไก๋แดนดง ก็จอดลงบ่จ๊า ตัดส่องหน้าเกหา เฮือนมุงคาตูบน้อย แห่งเจ้ายอดซอยบุญมี เขายินดีจื้นยาว โห่ฮ้องเซ้าเนืองนัน แล้วก็เอากั๋นน้อมไหว้เซิ่งแก้วแก่นไท้หน่อปุทธา ปโรหิตาผู้เฒ่าก็ก้มเกล้าเหลียวปัน ยกยังขันดอกไม้เข้าไปใก้ไขขาน ไขกำหวานโอกาสขออาราธนา ว่าข้าแด่มหาราชเจ้า มีบุญเก่าเหลือหลาย ขอโผดผายผู้ข้าไปเป๋นเจ้าฟ้าทรงเมือง ผู้ข้าเคืองค่ำเจ๊า ย้อนบ่มีเจ้าปุรี โศกหมองขีเอาไม้ เกิดขึ้นไขว้เวียงใจ๋ ขอมีใจ๋แผ่กว้าง อย่าได้ม้างเพตา ปโรหิตาผู้เฒ่าก็ตานเล่าจาไข ว่าโดยกำใหญ่จื้นจ่อยริร่ำถ้อยนานา หื้อหน่อปุทธาบุญใหญ่ ฮู้แจ้งไขว้จุประก๋าน หน่อโพธิญาณฮู้แล้วบ่กลาดแคล้วถ้อยหนี แป๋งใจ๋ดีฮับไว้ยังดอกไม้เตียนคำ หื้อสมกำมักใฝ่แห่งไพร่ไต้ญิงจาย ก็มีหั้นแลนา ตะมัตถัง อัตตะทะนันตะรัง ลำดับนั้นเล่า ปโรหิตาเฒ่าอาจ๋ารย์ ก็หื้อโอโยธาหาร โห่ร้องสนั่นก้องสามตี้ นันตะเภรีก๋องใหญ่ ก็หื้อไห้เอาใจ๋ แล้วเร็วไวน้อมไหว้ขอ เจ้าหน่อไท้บุญขวาง กับตังนางหน่อเนา งามบ่เศร้าอโนจา รีบไกลกล้ายกพรากออกไปจากเฮือนต๋น ขึ้นนั่งบนรถแก้วโห่ฮ้องแล้วเตียวไป เถิงเวียงใจ๋เต๊ต้อง ขึ้นสู่ห้องหอจันทน์ แล้วก็เอากั๋นอภิเษกอดิเรกมงคล ยังหน่อตัสสะปนหนุ่มเนา หื้อเป๋นเจ้าภาพปลา ยกยังอโนจาน้อยนาฏ หื้อเป๋นราชเตวี เสวยปุรีฮ่วมเต้า ภาพแผ่นดาวอาณา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า เตตัง อเนตวา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนโยธาหารอำมาตย์ปัจจานราช โหราพราหมณ์ปนาผู้เฒ่า นำเอาเจ้าบุญเรืองมาเถิงเมืองเต๊ต้อง ขึ้นสู่ห้องผังกา ปโรหิตาผู้ใหญ่ก็หื้อไห้ก๋องใจ๋ สัญญาไปตั๋วดาว หื้อฮู้ข่าวต๋ามมีว่า หื้อเจ้าปุรี มวลหมู่รีบไปสู่ลานหลวง เล่นปั่นป่วงต่างๆ ต๋ามอันจ้างใผมัน เปื้อทูลขวัญเต๊าใหม่ต๋นยศใหญ่บุญหลาย คนญิงจายเฒ่าๆ ได้ยินข่าวก้องใจ๋ เขาเรียวไวหลั่งลู่ไหลมาสู่สนาม ปอว่าเต๋มต๋ามจุตี้ ยามโจทย์ถี่เต๋มตาน เหตุใคร่หันเต๊าใหม่ ว่าน้อยกาว่าใหญ่สันใด ลูกหลานใผแต่ก่อนเขาบ่ห่อนเกยหัน จึงมากั๋นจุผู้บ่เว้นกู้ญิงจาย ย้อนใจ๋หมายผ่อเต๊าต๋นผาบดาวปารา พ่องแข้งขาอิดอ่อน ไม้เต๊าส่อนนำตาง พ่องย่างขวางแป๊ดป้างไปตางข้างเหมือนปู พ่องถูกถุย พ่องถูกถูยกลาก มีหลายหลากหลายประก๋าน พ่องเอาหลานเจียหอยจูงลูกน้อยเป๋นสาย คนญิงจายมวลหมู่อดเอาอยู่เนืองนั้น เล่นม่วนกั๋นจุอย่างต๋ามอันจ้างใจ๋โหม กั๋นมาสุมพร้อมแล้ว ปโรหิตแก้วแต่แก้มเมือง โยธาเรืองอำมาตย์ ประจาราชเสนา ก็อุตสาภิเษกอดิเรกทูลควร ยกจอมธรรมกำพร้าหื้อเป๋นเจ้าฟ้าเสวยเมือง ยกนางบุญเรืองยอดซอยงามจื้นจ้อยอโนจา หื้อเป๋นจายาฮ่วมข้างแห่งเจ้าจ๊างบุญมี ต๋ามประเพณีแต่ก่อนบ่หื้อผ่อนสักอันก็มีหั้นแลนา อันว่าโพธิสัตว์ต๋นองอาจได้เสวยราชย์เป๋นพญา ย้อนบุญหนามากกว้าง ได้ก่อสร้างปางอ่อนบ่อาวรณ์โศกเศร้า ตุ๊กค่ำเจ๊าเจยจม เต๊าผารมกึ๊ดฮอด คะนิงสอดคำแดงเป๋นของแป๋งก้าใหญ่ อันฝังไว้เมินนาน ก็มีราชองค์ก๋านปงขาดหื้ออำมาตย์เสนา ไปนำมาใส่ไว้ในเล่มใหญ่ สร้างหลวงคนปั่นป่วงหันแล้ว ใจ๋ผ่องแผ้วยินดี ว่าเต๊าเฮามีบุญกว้างได้ก่อสร้างหนานำ ก้อนเงินคำพดออกตี้ข้างนอกปาลา เปื้อจักมาจ้วยเจ้าหื้อเตี้ยงเต้ายืนไป เขาจะไขเล่าสาวไปทั่วดาวปุรี ส่วนเจ้าบุญมียศใหญ่ ปฏิบัติไต่ต๋ามธรรม บ่มัวดำมืดเศร้า ตุ๊กค่ำเจ๊าโอยตาน แก่คนผ่านยากไร้ บ่ว่าใก้และไก๋ ข่าวลือไปทั่วดาว ว่าต้านดาวคุณนา คนอนาถาหนุ่มเฒ่า ไหลหลั่งเข้าตังวัน เต๊ายอปั่นจุผู้บ่เว้นกู้ญิงจาย ส่วนนางสมสายหน่อเนา งามบ่เศร้าอโนจา เป๋นจายาฮ่วมข้างแห่งเจ้าจ๊างบุญมี ก็ปฏิบัติดีบ่ขาดต๋ามโอวาทกองธรรม ฮู้แยงยำแก่เฒ่าตุ๊กค่ำเจ๊า แสวงบุญบ่ทารุณหยาบจ๊า บ่ด่าว่าคนใด ย้อนมีใจ๋แผ่กว้าง หุมก่อสร้างตางดี เจ้าปุรีไพร่น้อย นาจื้นจ้อยเจยบาน อยู่สำราญทั่วดาว ไขว้เขตเต๊าบุญเรือง ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงสามีเก่าราชเตวี คือโชติละเศรษฐีหนุ่มเนามูลมั่งเต้าเงินคำ สมบัตินำเตื้อมแท่ง ปอว่ากะแลหรือแปดแล้งออกเป๋นใบ ปอยมีใจ๋โลภมาก ตัณหาหากมาบัง บ่กึ๊ดหลังกึ๊ดหน้า โลภะกล้าเหลือหลาย มีใจ๋หมายใคร่ได้ ยังกะแลใหญ่คำแดง จึงจะแข่งดันต่อกับนางหน่ออโนจา ผู้มีอิริยาบ่เศร้า ปฏิบัติเข้าต๋ามธรรมดา ขับจ๋ำหื้อพรากขับหนีจากไป ปันนางมาผันจากห้องไปสู่ต๊องแดนไก๋ ดังได้ไขแจ้งบอกเล่าตั้งแต่เก๊าเดิมมา กั๋นอโนจาหน่อแก้วลงเฮือนแล้วหายหนี โชติละเศรษฐีบาปกล้า บ่ได้จาเลวปัน หื้อคนผันคืนสู่ยังตี้อยู่กะแล อันผันแผโปร่งยอดโยกแล้วถอดลงมา แล้วหื้อน้ำป่าไปเล่าเถิงปู่เฒ่าเศรษฐี ไขว่าตี้กล่าวแสงแลกกะแลแปดแล้งคำแดง เอามาแยงผ่อเฝ้าว่างามแต๊เล่าเฮือนกู บ่อินดูกึ๊ดฮอดยังนางยอดอโนจา ย้อนตัณหาหลายแหล่ ชะลาแผ่หัวใจ๋ ตัดอาลัยเสียงขาด บ่ไหม้มาดมองผ่าน เต้าสำราญค่ำเจ๊า บ่หม่นเศร้าหมองขี มันยินดีหลายหลากว่าของกูมากนาดำ ตังเงินคำม้าจ๊าง ใผบ่อ้างเตียมตัน เมียกูผันพรากข้าง เป๋นป้อฮ้างเงินนา กูจักหาสาวน้อยมาอิงอ้อยเตียมขิง กั๋นคะนิงกึ๊ดแล้วก็เซาะแหววแสวงหา เอาภริยาแถมใหม่ นางนั้นใจ้สามานรูปเจียงคานสะอาด พรรณพิราชเปิงเป่า กายาขาวอ่อนอวน ลักษณะทวนดูดี เป๋นสาวจี๋ขึ้นใหญ่ เศรษฐีใฝ่หุมจม อภิรมย์ฮักมาก บ่หื้อพรากสายต๋า นางนั้นนาใจ๋หยาบ บ่สุภาพต๋ามธรรม บ่ฮู้ยำป้อแม่ ตังเฒ่าแก่ต๋ายาย บ่ขงขวายก่อสร้าง บ่ใฝ่อ้างตางศีล ได้แต่กิ๋นกิ๋นนุ่งยอง ปันอัวจองมายา โจ๋รจันตาลูบไล้ ปอหอมไขว้ตังเฮือน ใจ๋ฟ้าวเฟือนห้าวหาด บ่ฉลาดจบทอง บ่ฮู้กองเก่ากื้อ เอาผ้าเสื้อมาสูนกั๋น มักนอนเมื่อวันลุกเมื่อลา เตียวย่างกว่าเฮือนแหง จ๋ากำแข็งแจ้งด่า ยังหมู่ข้าคนใน เผินครัวใบเลียราด บ่ฮู้กวาดปัดปัว เสื้อผ้าผัวเอามาสูนใส่ กับผ้าไต้ครัวเมีย ละเว้นเสียจ๋ารีด ล่วงข้ามขีดกองธรรม มักไขกำจะถอย เรียกห้าดอยงัวควาย เรียกผีวายมาไกล กิ๋นเป็ดไก่หมูหมา บ่กึ๊ดหาตางวอด บ่กึ๊ดฮอดตางดี เงินคำมีบ่ละ เงินคำบ่มีไร้ จกจ่ายใจ๊ตึงวัน ต๋าจั๋นมันมุ่นแป๋ง ย่องตกแต่งก๋ายา ผ่องามต๋าจื้นจ้อย ปูนไฟห้อยปิงแปง เศรษฐีแฝง อยู่เฝ้าตุ๊กค่ำเจ๊าเอาใจ๋ เฒ่าจังไรใบ้บอด ตกอยู่ใต้ยอดตันหา บ่ไปมาคืนลอง บ่เตียวต้องก๊าขาย เต้าอยู่ได้ปางเป่า กิ๋นของเก่าตึงวัน บ่กึ๊ดหันตางหาย จักต้องพ่ายมาปาน บ่ปอนั้นแต่เล่า เข้าของเก่าบกบาง ผากฏตางตุ๊กข์ยาก เข้าของพรากหายหนี เตวดาดีก็มายกย้าย เอาผีฮ้ายมาแตน เงินคำแก่นฮ้อนไหม้ อยู่บ่ได้หนีหาย จุมงัวควายจ๊างม้า หนีเข้าป่าหายหน ฝูงหมู่คนข้าใจ๊ อยู่บ่ได้หนีไป กาแลใส่ก้าใหญ่อันแลกไว้ เดิมมาเป๋นคำขาแต่เก๊า ก็มาหม่นเศร้าผันเพ กลับก๋ายเป๋นกาแลไม้แห้งอาเปดแสงหันลาย เงินคำหลายฝังซ่อน ตี้อยู่ใต้บ่อนดินดาน ก็อันตรธานขาดเสี้ยงหมดเลี้ยนเกลี้ยงจุอัน อันเวรปัจจุบันปันรอด จึงได้วอดเร็วไว บ่มีอันใดจ่ายใจ๊ ตุ๊กข์ยากไร้เหลือผาน แอ่วขอตานดังเก่า เป๋นตุ๊กข์เล่าสองตี้ ก็มีหั้นแลนา เตนะวุตตัง เหตุนั้นไส้ พระตี้ไวสัพพัญญู ยินอินดูสัตว์โลก จับตุ๊กข์โศกไปนาน จึงไขมุขทวารผ่องแผ้ว ย้อยแย้มแล้วเตสนา ว่าตั๋วตัณหานั้นเล่า หากเป๋นเก๊าตางวาย ตุ๊กข์มีหลายเหลือหลาก ย่อมเกิดจากตัณหา ตุ๊กข์โศกาหม่นไหม้ ตุ๊กข์ยากไร้หากิ๋น ตุ๊กข์เมาวินปัดพราก ตุ๊กข์ได้จากเสียกั๋น ตุ๊กข์หลายอันจ่องหอย มีบ่น้อยนานา ย้อนตัณหามืดเศร้า หากเป๋นเก๊าปามี ดังโชติละเศรษฐียศใหญ่ เข้าของไขว้ถมทอง เงินคำก๋องจุแห่ง แลกกาแลแปดแล้งมาแถม หวังจักแถมหื้อกว้าง เมียฮ่วมข้างจ๋ำหนี เอานารีหนุ่มน้อย มากิ่งก้อยปิญญา เข้าของกล้ากลอยกล้า ตุ๊กข์ไม่หมาดมองผ่าน แอ่วขอตานค่ำเจ๊า มองหม่นเศร้าเคืองแก่น ก็มีหั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย เฮาตังหลายจุผู้ อันค้างอยู่สงสาร ได้ตุ๊กข์ผ่านหลายหลาก แม่นเกิดจากตัณหา ควรอดสาก่อสร้าง แต่ต้ากว้างตางบุญ ตานไปหนุนติดต่อ ฮักษาศีลก่อหัดใจ๋ ภาวนาไปจ้องจ้อง หื้อป๊นห้องตัณหา บ่โศกาหม่นเศร้า ลวดได้เข้าเนรปานในอนาคตกาล อันจักมาไปหน้าบ่อย่าจะแลนา อันว่าโจติละเศรษฐีบาปใบ้ ทมอดไร้ส่องหนอาย หมู่คนหนุ่มเฒ่าสหายเก่าเดิมอ่อน ยินอาวรณ์หม่นเศร้าตุ๊กข์ค่ำเจ๊าเคืองขี ก็ปาเมียหนีจากห้องประเทศต้องเวียงใจ๋ ขอกิ๋นไปจะใจ๋ นับอ่านได้ 10 ปี๋ ราชธานีน้อยใหญ่ แอ่วไปไขว้หลายเมือง กำขี่เคืองกั๋นอยากไปหายจากสันดาน ยังหมองผานค่ำเจ๊าเป๋นดั่งเก่าเดิมมา ยินคนจ๋าเล่าเซ้าว่าต้านเต้าปุรีปาราณสีเมืองเก่า ใจ๋บ่เศร้าเตตาน เงินคำขานเสื้อผ้าตังเครื่องงาอลังก๋าน แก่คนผานยากไร้บ่เว้นไว้คนใด เฒ่าจั่งไรฟังแล้วใจ๋ผ่องแผ้วเจยบาน ว่ากูก็ผานใจ๋จ๊า ควรปอกหน้าถอยหนไปเมืองต๋นดั่งเก่า คนแก่เฒ่าญิงจาย ตังสหายไก๋ไก๋เตี้ยงจ๋ำบ่ได้ดีหลี อยู่ปุรีเมืองอื่นบ่สุขจื้นจ้อยเจยบาน คนตุ๊กข์ผานซ้ำฮ้าย ควรรีบไปลาหนี ปู่เศรษฐีขี้ไร้เฒ่าบาปใบ้ต๋าเพลีย ก็ปาเมียหนุ่มเนาเตียวไต่เต้าคืนหลัง เปื้อมายังเขตห้องประเทศต้องเมืองต๋น ก็มีว่านั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุแปดแล้งออกยอด ผูกถ้วนตี้หก เศรษฐีตกตุ๊กข์ยาก ย้อนวิบากปัจจุบัน เหตุเล็งหันหิ่งห้อยแสงเป่าปอยเหลือไฟ จักเป๋นสันใดแถมเล่า ขอแก่เฒ่าหนุ่มเฒ่าญิงจาย มวลหมู่อดใจ๋อยู่ฟังไป ผูกต่อไปไปนา ผูกนี้ขอเอวังก่อนแลนา ก็บังคมสมเร็จเสด็จ ก็วันนี้ญาติโยมศรัทธานาบุญตังหลายก็ได้สดับฮับฟังพระสัทธรรมเตสนาเรื่องแปดแล้งออกยอด ก็จบไป ถ้าเป๋นต๋อนก็ต๋อนตี้ 10 เป๋นผูกก็ผูกตี้หก จบปริปุณณังไป เนื้อหาสาระเรื่องราวในต๋อนนี้ กล่าวเถิงหน่อโพธิสัตว์เจ้า หลังจากตี้ได้บำเพ็ญบุญญาบารมี เถิงแม้นว่าฐานะจะตุ๊กข์จ๋นปานใด แต่ว่าก็บ่ละเสียซึ่งศีลธรรม หลักธรรมกำสอน จ๋นกระทั่งได้มาปบฮักปบปะกับกู้ข้างกู้บุญบารมีจาติเก่าปางหลังก็คืออโนจา จากนั้นก็ได้อยู่ตวยกั๋นมาโดยความผาสุก และก็ได้เข้าเฝ้ายังเจ้าฟ้ามหากษัตริย์ เป๋นตี้โปรดตี้ปาน จ๋นสุดท้ายบุญญาบารมีมาเถิงมาเติง ก็ได้รับก๋านสถาปนา ได้รับก๋านอัญเจิญขึ้นไปเป๋นโพธิสัตว์ ขึ้นไปเป๋นเจ้าบ้านเจ้าเมือง เมื่อเป๋นเจ้าบ้านเจ้าเมืองแล้ว ก็บ่ละเสียซึ่งศีลธรรมหลักปฏิบัติ เกยปฏิบัติจาใดในสิ่งตี้ดีก็ปฏิบัติเช่นนั้น จึงเป๋นผลหื้อเตื่อมตุ้มบุญญาบารมีนักขึ้นติ๊กๆ จาวบ้านจาวเมืองก็หื้อความเคารพนับถือ กราบไหว้สักการะปู๋จา ตึงสองก็อยู่กั๋นด้วยความร่มเย็นเป๋นสุข ย้อนกล่าวเถิงยังโชติละ อันถ้าเป๋นภาษาบ้านเฮาคือผัวเก่าของอโนจา หลังจากตี้อยู่กับอโนจาปางก่อนนั้น จากตี้ล้มลุกคลุกคลาน เป๋นเศรษฐีกลับก๋ายเป๋นยาจก แล้วก็ปิ๊กมาเป๋นเศรษฐีแถม บุญบารมีมา จ๋นกระทั่งกะแลบนหลังคา เป๋นยอดเป๋นใบออกมา ซึ่งบ่งบอกเถิงความอุดมสมบูรณ์เพิ่มพูนของเจ้าของบ้าน แต่แล้วก็เกิดกิเลสตัณหาคือความโลภ มีเศรษฐีแถมตระกูลนึ่งก็มาขอแลกเอากะแล โดยเอากะแลทอง กะแลทองคำน่ะ เอามาขอแลกเอากะแลไม้ของโจติระเศรษฐี ด้วยความโลภ โจติระเศรษฐีก็หันคล้อยต๋าม เถิงแม้นอโนจาจะห้ามปรามปานใดก็ต๋าม ตางโจติระเศรษฐีก็บ่ยอม สุดท้ายก็ไล่เปิ้น ขับจ๋ำเปิ้นหนี ต๋อนนี้ตั๋วเก่าหลังจากตี้อโนจาไปแล้ว ปู่โจติระเศรษฐีก็ใจ๊จีวิตด้วยความฟุ้งเฟ้อฟุ่มเฟือย ปิ๊กมาเหมือนเก่า กิ๋นกิ๋นแอ่วแอ่ว สำบะเลเทเมา คบไปเรื่อย ป๋ายบ่ปอไปเซาะเอาแม่ญิงหนุ่มน้อยนารีตี้หน้าต๋าดี ตี้เปิ้นว่านางงามพิลี่พะล่อ เอามาเป๋นกู้ เอามาอยู่ตวย แต่ญาติโยมตังหลาย อย่างตี้ในธรรมเปิ้นก็บอก บางคนนั้นงามเฉพาะตังนอก ขาวหมดจดสดใส แต่ตังในไม่เพริศพริ้ว ตังในมีแต่กิเลสตัณหา อย่างเมียของโจติระเศรษฐีคนใหม่นี่ก็เหมือนกั๋น ได้ก้าแต่งก้าย้อง กิ๋นกิ๋นแอ่วแอ่ว ลาบ่ลาผ้าครัว เวลาจะซักผ้าซักครัวเนี่ย ป่นปี้ปีนังเอาสูนกั๋นหั้นน่ะ อันนี้อาตมาภาพก็เกยเอามาเล่าหื้อญาติโยมตังหลาย โดยเฉพาะเปรียบเทียบเมื่อก่อนกับปัจจุบัน เมื่อก่อนนั้น อี่ป้ออี่แม่ เปิ้นอยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ คือหื้อความเคารพนับถือซึ่งกั๋นและกั๋น แม้กระทั่งจะหลกถอนหงอกอี้เต๊อะ ถอนผมหงอกหื้อกั๋นเนี่ย ตังเตื้อตังอี่ป้ออี่แม่อี้น่ะ เออ แม่มันคันหัวยุบยุบยิบยิบ เฮ้ย ขอผ่อผมหงอก ใซ้ผมหงอกกั๋นมา เปิ้นจะไหว้ก่อลอ สุมาเต๊อะเน่อป้อมันเน่อ แล้วก็แม้แต่จะนอนบนตักนะ จะนอนบนตักเมีย เมียก็จะต้องหาผ้ามาปูก่อลอ แล้วก็ก้อยใซ้ จะหยุบจะก๋ำแต่ละอย่าง แม้กระทั่งซักผ้า เมื่อก่อนมันบ่มีเครื่องซักผ้า เปิ้นจะแยกกั๋นออก ผ้าอี่ป้อเอาซักแหมกะละมังแหมเปนึ่ง ผ้าอันของตั๋วเก่าซักแหมตี้นึ่ง เปิ้นบ่เอามาสูนกั๋น แต่เถิงแม้นบ่าเดี่ยวนี้ มันจะมีเครื่องซักผ้า ก็ควรตี้จะแยกออกคนละเตื้อ บ่ใจ้หมวดสุมาเต๊อะ อันนี้เสื้อผัว อันนี้ผ้าถุงตั๋วเก่า ผ้าใจ๊อะหยังสะปะสะปัน ม้วนม้วนม้วน ยัดเข้าเครื่องล่มล่มตวยกั๋นหมด ถามว่าได้ก็ได้ แต่ถ้าผ่อไปละ คนโบร่ำโบราณเปิ้นว่าข่มกั๋น อันนี้ก็เหมือนเดียวกั๋นนั้นน่ะ เมียใหม่ของโจติระเศรษฐี ใจ๊มั่วไปหมด เหมือนเข้าบ่ซักแล้ว บ่เก็บแล้ว นุ่งขว้างนุ่งหยังไป ความเป๋นอยู่ก็เริ่มร่อยหรอลงไป จากตี้เกยมีก็เริ่มร่อยน้อยไป เงินคำกำเกื้อก็เริ่มน้อยลงไป เพราะบ่ฮิหามาเพิ่ม มีแต่กิ๋นกิ๋นแอ่วแอ่ว สุดท้ายต้องกลับกลายไปเป๋นยาจก เซาะขอกิ๋นขอตานไป ต๋ามบ้านต๋ามจองเปิ้นปอฮู้จักมักเกยกั๋นหมด ขอไปขอไป ใผก็บ่ใค่หื้อใค่ตานละ สุดท้ายก็จะปากั๋นออกบ้านออกเมืองเปื้อจะไปขอ ทราบข่าวว่าปุ้นน่ะ พญาเจ้าเมืองใหม่ เมืองปาราณสี เปิ้นหื้อกิ๋นหื้อตาน นั่นก็คือเนี่ยจะไปเซาะขอไปปะใส่เมืองตี้อโนจานี่แหละ แล้วเรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ติดต๋ามกั๋นฟังในต๋อนต่อๆ ไป วันจันทร์อังคารก็เป๋นเรื่องแปดแลงออกยอด วันปุ๊ดก็จะเป๋นแถมเรื่องนึ่ง วันพฤหัสวันศุกร์เป๋นแปดแลงออกยอด วันเสาร์เป๋นเรื่องพิเศษ เพราะว่าวันเสาร์กับวันปุ๊ด ตางคลื่นสีขาวเปิ้นลิงก์สัญญาณ ก็เลยจ๋ำเป๋นต้องเปลี่ยนเรื่องนะ วันนี้ก็ขอโป่งวางไว้ตี้อี้ก่อนเนาะ ก็เข้ามาสู่โหมดท้ายรายก๋าน เหลือเวลาแถมประมาณ 4-5 นาที ตี้จะได้ปบได้ปะกั๋นเนาะ ตางต๋อนนี้ในตางสถานีมรดกธรรม ก็จะมีโยมแม่หมอมัทนา อำพันธ์ โยมจัญญา โยมหยังแหมเข้ามาผ่อมากอยในเฟซบุ๊กของตางสถานีมรดกธรรม อันนั้นจะหันตั๋วสดๆ เป๋นๆ สามารถตั๊กตายกั๋นได้ตึงเฟซตึงโทรศัพท์เนาะ ก็ขออนุโมทนาบุญขอบคุณเนาะ กับโยมแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ได้ส่งปัจจัยมาร่วมโมทนาบุญกับตางวัดแล้ว ได้ฮับไว้เรียบร้อย นอกจากนั้นอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว โยมสุภาพ โยมเทียมจันทร์ ขันนา เรือนจ๋ำกลางเจียงใหม่ โยมแม่อุทุมพร ใจกันทะ บ้านห้วยบ่อทอง โยมบุญมี โยมวัลลภา นารตะ แม่ตะไคร้ แล้วก็โยมแม่แสงจันทร์ โสมสลา ร่วมโมทนาบุญเข้ามา ก็ขอขอบคุณตวยเนาะ ได้ฮับไว้เรียบร้อย บุญอะหยังตุ๊ลุง บุญปิดคำพระเจ้าเนาะ ท่านผู้ใดจะร่วมโมทนาบุญกับตางวัดวังสิงห์คำ ในก๋านปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ อันเป๋นพระพุทธรูปใหญ่ แล้วก็ปิดทองสารูปของครูบาเจ้าศีลธรรม ศรีวิชัย สิริวิจโย ครูบาศรีวิชัย ปิดคำหลวงป้อสด พระมงคลเทพมุนี วัดปากน้ำ ปิดทองสารูปของสมเด็จพุทธาจารย์โต พรหมรังสี แล้วก็หลวงปู่ทวด พระรอดหลวง ตี้ประดิษฐานตี้วิหารหลวงป้อพระเจ้าตันใจ๋ วัดวังสิงห์คำเนาะ ก็จะได้ปิดทองใหม่ หลังจากตี้เฮาได้ปิดทองสารูปพระเจ้าบนวิหารปริปุณณังไป โดยมีคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง ศรัทธาอุปถัมภ์วัดวังสิงห์คำ ได้เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ในก๋านปิดทองมาหื้อ 100,000 บาท ซึ่งเฮาจะใจ๊งบประมาณในก๋านปิดทองก็หลายแสนอยู่ ปู๊นน่ะประมาณ 3-4 แสนอยู่ ตี้บนวิหารหมดไปอยู่ 400,000 ป๋าย ถ้าตึงรัตนบัลลังก์โต๊ะตั้งโต๊ะนั่งก็ 500,000 ป๋ายพอดี ต๋อนนี้ก็เจิญจวนศรัทธาเฮาเนาะ ท่านผู้ใดมีกุศลและจิตเจตนาจะร่วมเป๋นเจ้าภาพร่วมกั๋น แผ่นละ 9 บาท 9 บาทจะตานเต้าอายุกา อายุ 70 80 ก็ตานต๋ามนั้น หรือต๋ามจิตเจตนาศรัทธาก็ได้เนาะ ฝากประชาสัมพันธ์บุญกุศลหื้อกับทุกท่านตวย เอาละ เหลือเวลาแถมน้อยใก้จะหมดแล้ว ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเนาะ 081 783 6540 081 783 6540 ฟังอยู่ตี้ไหนตางใดก็เข้ามาเนาะ มาร่วมอู้จ๋ากั๋นยามเจ๊า ฝนตก อากาศเย็น หลับม่วนจ๊ะ ถ้าหลับม่วนบ่ลุกเตื้อก้า ลุกกั๋นได้แล้วเนาะ ขวายนักแก่แล้ว จะ 7 โมงแล้ว ก็ถึงแม้จะเป๋นวันหยุดวันนี้ ก็ลุกขึ้นมาเผี้ยวบ้านเผี้ยวจอง ห้องหอ ทำความสะอาดบ้าน อาทิตย์นึ่งอย่างน้อย เฮาได้ทำก๋านทำงานกับบ้านกับจองเฮาตวย มีก่อเอ่ย วันนี้อย่างเงียบปิ้งบินบอย วันนี้มาแปลกแนวเปิงฝนตกตะคืนเนาะ วันนี้เด็กหญิงจันทร์คำ แสงบุญมาก่อนเปิ้น เจริญปอน ฟังอยู่เนาะเจ้า ฟังอยู่ก่อเจ้า เพราะมันบ่ฮู้จะไปไหนก่อเจ้า ก็จ๋ำเป๋นต้องฟังก่อเจ้าเนาะ มันอั้น ใจ๋นี่ตึกใค่ตานกู้อายุเจ้า เพราะมันบ่มีเงิน ไม่เป็นไร ไม่เป็นไรจ้า จ้ะ เท่าไหร่ก็ได้ ใจ๋นี่ตึกใค่ตานตึกเจ้า เออ บ่าเดี่ยวก็เกินอายุแล้วเนาะ ตานเป๋นหมื่นเตื้อปู้นละโล เจ้า แต่ละครั้งแต่ละคราวมาเปาะกั๋นกับอุ๊ยหม่อนเนาะ เจ้า เออ สาธุ บุญฮักษาเน่อ เจ้า เจริญปอน สาธุ แม่อุ๊ยหม่อน ตานไปอุ๊ย เต้าตี้เฮาทำได้เน่อ เออ ก็เอามาเปาะมาฮอมกั๋นก็นักแล้วลอ อุ๊ยก็ตานตลอด เวลาตุ๊ลุงประชาสัมพันธ์อย่างอุ๊ยก็ตานมา ก็ต้องขออนุโมทนาบุญเน่อ บุญฮักษา อ่ะ ใผจะอู้ตวยแหมมาเน่อ โอ้ ตะกี้ฟังตังตุ๊ลุงยองตังละปูนตังเนี่ย โอ้ เปิ้นศรัทธาเปิ้นหลายเนาะ โทรเข้าโละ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  ของตุ๊ลุงนั้นละวันก็หายไป หายไป หายไป เมื่อไหร่ก็เจ้าเก่าเจ้าเดิมนั่นน่ะเนาะ โทรเข้ามาร่วมกั๋น อ้าว เจริญปอน จากไหนเอ่ย เออ สวัสดีเจ้า เออ แม่อุ๊ย วันนี้ จาก ขอดูตรงเบอร์น้อยๆ จังหวัดน่าน โอ้ ฟังอยู่เด้อ โอ้ ตังน่านลิงก์อยู่กับอุ๊ยหม่อน เจ้า เอา โมทนาบุญเน่อ เจ้า สาธุ บุญฮักษา เป๋นว่าตังน่านเปิ้นยังลิงก์สัญญาณอยู่ ก็อนุโมทนากับผู้อำนวยการสถานีวิทยุชุมชนคนนาน้อยตวยเน่อ เจริญปอน ไหว้สาครับ โอ้ เออ เจ้าเก่าเจ้าเดิม อยู่ตวยกั๋นเนี่ยม่วนเดียว เออ บ่ต้องเดือดร้อน ร้อนใจ๋เย็นๆ ครับต้าน เออ ค่อยเป๋นค่อยไป สาธุ อนุโมทนา เออ มีหยังก็โทรหาเน่อ เออ วันนี้ออกงาน ไปงานออกรถอยู่กา ออกอยู่ครับ อ๋อ เอาของมาส่งให้เขาประจ๋ำนี่ แล้วก็จะปิ๊กแล้วครับ เออ จะกลับบ้านละ ดีละ ดีละ บุญฮักษาเน่อ ไหว้สาครับ ไหว้สา สาธุ สาธุ ครับ ขอบคุณอนุโมทนากับป้อเลี้ยงธนวัฒน์ หรือป้อเลี้ยงทรง ก็ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ร่วมกั๋นในเจ๊าวันนี้ อ้าว เจริญปอน สิงห์เหนือ นมัสการ ฝนบ่ตกก็จะดี วันนี้หมอกลงเน่อ เฮ้อ เหมยจ๊างกะ เหมยจ๊างลงขนาด เออ แต่ว่ามันเป๋นฝน วันนี้มันความกดอากาศ โอ้โห ตังปู๊นฝนตกนะ ตังแพร่บ่ตกนะ ตกก็คือมาก่อนนะ ตังชัยปราการก็ตก ตกหนัก นี่ก็ตกหนัก โอ้โห โอ้ ขี้เงี่ยเหียเบอะ ใบไม้หล่น นั่นแหละ จะได้เที่ยวได้พักกั๋นนะ เออ เย็นสบายดีแหม ครึ้มๆ เจ้า อินดูตี้เปิ้นนั้นปราสาทนกหัดนะกะ เออ แต่ดูเนาะ เออ เออ ผ่อตะคืน ผ่อเขาไลฟ์สด ปดตะลงล่ม ล่มตึงฝนตึงลม ดีมันบ่ลมหลวง เจ้า มันลมหลวงเนาะ ปราสาทโก้นนี่เป๋นเรื่องเนาะ อ๋อ เดือดร้อน เออ ดีละ คืนเดียววันนี้เปิ้นก็เผาละ อ๋อ ไปดูกั๋นจ้ะ เออ อนุโมทนาขอบคุณนะแม่เน่อ เจ้า โอนหื้อจากคืนหลานมา ได้รับเรียบร้อยละ เจ้า สาธุ บุญฮักษาเน่อ เจ้า นมัสการ ขอบคุณโยมแม่จันดี วิสุทธินันท์ ได้โอนปัจจัยเข้ามาร่วม ขอบคุณเน่อ ตึงโยมธนวัฒน์ หรือว่าปี้อ้ายป้อเลี้ยงส่ง ก็ขอหื้อบุญฮักษาแคล้วคลาดปลอดภัย เดินตางไปตางใดอยู่ดีมีสุขกู้คู่กู้คนตวยเน่อ วันนี้เวลาหมด หมดเวลา เลยเวลาเปิ้นมาแล้ว ก็ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ ขอบุญฮักษาเน่อ ตึงตี้ฟังจากวิทยุ แล้วก็ฟังชมจากไลฟ์สดสถานีมรดกธรรม และสถานีของวัดฝายหินก็ดี ขอขอบคุณทุกท่านทุกคนตวย ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง